హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు మై ఛానల్ చైతన్య క్రియేషన్స్. సో ఈరోజు నేను మసాలా ఎగ్ కర్రీ చేయబోతున్నాను. సో ముందుగా గ్యాస్ వెలిగించుకొని సరిపడినంత ఆయిల్ వేసుకోవాలి. నెక్స్ట్ ఆయిల్ వేడయ్యాక జీలకర్ర, ఆవాలు, సన్నగా తరిగిన ఆనియన్స్ వేసుకొని ఇలా ఆయిల్లో ఫ్రై చేసుకున్న తర్వాతకి నెక్స్ట్ ఇందులోకి పసుపు, నెక్స్ట్ కొత్తిమీర, కరివేపాకు వేసుకొని వేయించుకోవాలి. నెక్స్ట్ అల్లం ముక్కలు, ఎల్లిపాయలు వేసుకొని బాగా కలుపుకోవాలి. ఎల్లిపాయలు, అల్లం ముక్కలు, ఆనియన్స్ ఇలా ఆయిల్లో బాగా వేగాక ఇదే బౌల్లో సైడ్ తీసుకొని సో ఇందులో ఉన్న ఆయిల్లో టమాటా ముక్కలు వేసుకొని సో సాల్ట్ వేసుకొని మూత పెట్టి 5 minutes ఉడికించుకోవాలి. ఇలా ఉడికిన దాన్ని మిక్సీ జార్లో తీసుకొని చల్లారిన తర్వాతకి మిక్సీ పట్టి పక్కన పెట్టుకోవాలి. సో నెక్స్ట్ ప్రాసెస్ వచ్చేసి బౌల్ తీసుకొని ఆయిల్ వేసుకొని బగారా ఆకు, మసాలా, కరివేపాకు, కొత్తిమీర ఇందాక ప్రిపేర్ చేసి పెట్టుకున్న మిశ్రమాన్ని ఈ పోపులో వేసుకోవాలి. నెక్స్ట్ ఇందులోకి కారం, ధనియా పౌడర్, గరం మసాలా, నెక్స్ట్ సాల్ట్ వేసుకొని సో ఇలా కలుపుకోవాలి. సో ఇలా వేగాక మంచిగా నెక్స్ట్ ఇందులోకి వాటర్ యాడ్ చేసుకొని ఉడికించుకోవాలి. నెక్స్ట్ ప్రాసెస్ ఉడికించి పెట్టుకున్న ఎగ్స్ని తీసుకొని సో ఇలా వీడియోలో చూపించిన విధంగా ఎగ్స్కి హోల్స్ చేసుకోవాలి. నైఫ్తో కూడా ఘాట్లు పెట్టుకోవచ్చు. నెక్స్ట్ ఇందులోకి కారం, సాల్ట్, పసుపు వేసుకొని ఇలా బౌల్లో ఇలా తిప్పేసుకుంటే ఎగ్స్కి ఇది పట్టేస్తాయి. సో నెక్స్ట్ బౌల్ తీసుకొని ఆయిల్ వేసుకొని ఇందాక కలిపి పెట్టుకున్న ఎగ్స్ని ఈ ఆయిల్లో సన్నని ఫ్లేమ్ పైన జస్ట్ ఫ్రై చేసుకోవాలి ఇట్లా. సో ఎగ్స్ ఇలా గోల్డెన్ కలర్లోకి వచ్చేస్తాయి. నెక్స్ట్ ఈ ఎగ్స్ని ఇందాక ప్రిపేర్ చేసి పెట్టుకున్న కర్రీలోకి వేసుకొని 5 minutes ఉడికించుకుంటే టేస్టీ ఎగ్ మసాలా కర్రీ రెడీ అయినట్టే. సో ఈ రెసిపీ కనుక మీకు నచ్చితే తప్పకుండా ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ లైక్, సబ్స్క్రైబ్ మై ఛానల్ చైతన్య క్రియేషన్స్. థ్యాంక్ యూ.